와, 눈이 계속 내리고 있어요. 맞지? 치우고 있어. 바나나 맛있어요? 알겠어. 어이구 어이구. 잘했어. 잘했어. 우와! 테트리스 하는 거야? 테트리스 하는 거야? 맛있네. 비야 어? 나와서 그렇게 했어. 이거 뭐지? 야, 근데 좀 파 맵지 않아? 있는데? 이게 뭐해? 뭐 먹고 있죠? 바나나. 나 생으로 먹을 수 있는 재료는 없는데 이따가 찌개 넣을 거야. 되는데. 자.
해야지. 이렇게 해서 안 거야. 이거 아니고. 이거 아니고. 이거 이거. 아니야? 아니 뭐. 기다려봐. 야, 기다려봐. 내가 뭔가 하고 싶은데 그걸 바꾸는 거죠. 나도 이해를 못했어요. 더워요? 뺄까? 나쁘지 않아? 조끼를 안 벗으려고 하더라고? 고마워요? 고마워요? 아. 근데 누가 수건을 왜 쓰고 있어? 여기 서스를 그냥 쓰고 있어. 그래. 나올까? 나온다? 됐어? 야. 그랬어. 할 수 있어. 그치? 아우, 너무 멋있어. 엄마한테 이렇게 들어오고. 오, 들어왔어. 뭐 전화 볼 수가 없어. 네가 너를 나부터? 야, you wanna come out? not bilevel, unilevel. 응? 갈까? 밥 먹어야지, 냠냠. 아니래. 무겁게 안 먹는 거 괜찮아. 아니래. 콩나물밥에다가 고등어구이. 짜잔. 넣고 편해 근데. 콩나물을 씻어놓은 걸 넣고. 그리고 콩나물국도 끓일 거예요. 콩나물이 많기 때문에. 그랬지? 보고 싶으면 빵 굽다. 왜? 패드잖아? 네, 얼었어. 찢어질 것 같아. 자, 이렇게 해서 굽다. 해야지. 진짜 그렇지. 태어나서 밖에 한게 없었으니까 정말. 밖에? 그럼 되게 아이시하지 않을까? 예스. 예스. 넣어줘? 나 우유 준대? 우유 줄게 아빠. 이거 줄 거냐? 뭐? 근데 그것도 좋아하는 것 같지 않더라고? 쉐를 남은 거 있잖아. 이거 좀 열어줄 수 있어? 쉐를 있잖아. 쉐를 줄까? 쉐리요? 남은 게 있나? 응. 다저 엠티 박스야? 조금 남아있어. 야, you want this? 이거 원해? 아니? 오? 잘 먹은 거죠? 맛있어요. 다행이네요.
이거 지금 생선 바르고 있어. 맛있겠다. 한개 다른 애야. 네. 한 개쯤은 또 이거 정말 잘 써. 야. 배가 고파요. It's okay. 주시면 돼. 야, 주소 하나씩 주소. 주소요. 이거 오케이. 싱거워. 부추를 그대로 가져가. 응? 됐네. 부추 가져가니까. 아, 부추 넣었어? 잘했어. 아, 코 때문에 뺐다가 다시 안 들어갔구나. 아, 콩가? 중간에 우리가 코를 뺐나? 내가 가만히 그냥 아무것도 안 먹길래 근데 입을 쑤시고 나탔어. 그래서 코를 뺐더니 이제 완전 뻗어가지고